네, 엑센트 오르간 페달 설치 방법입니다. 이게 기존에 설치되었던 페달이고요. 그 다음에 이게 오르간 페달입니다. 그래서 이게 이제 탈착을 하려면은 이쪽에 보시면은 이렇게 두 군데 이렇게 나사가 있죠. 여기 위랑 이쪽에 위 두 군데 이게 12mm 목살 가지고 이걸로 이제 연장대랑 같이 해서 이제 풀으시면 됩니다. 풀면은 이렇게 볼트가 이렇게 두 개 이렇게 나오게 됩니다. 나오면은 이제 위쪽에 이제 이 빨간색 보이시죠? 이거를 이쪽을 1차 드라이버로 째끼면은 이게 뚜껑이 열리게 되거든요. 자, 이런 1차 드라이버 얇은 거 갖다가 이쪽에 보시면은 이 부분을 이렇게 위로 이쪽으로 밀면은 열리게 됩니다. 한번 열어볼게요. 그냥 이렇게 빼면은 빼져요. 완전히 안 열린 경우에는 안 빠지거든요. 이게 완전히 열린 경우고 이제 이렇게 빠집니다. 이렇게 빠지면은 이제 탈착을 하시면 돼요. 탈착을 이렇게 하시면 됩니다. 자, 이렇게 하면은 오르간 페달이 장착이 완료되었습니다. 네. 커넥터 있고 그 다음에 12mm 이제 뒤에 와셔 넣었거든요. 뒤에 와셔 두 개 넣고 그 다음에 두 군데 이제 12mm로 이제 조여놨고요. 이렇게 해놨습니다. 이게 진짜 잘라놨거든요. 지금 잘라놔야 될 것 같아서 안 잘라놓으면 좀 높이가 높더라고요. 이 정도 좀 빈 공간이 있기는 한데 일단 잘라놨습니다. 그리고 작동은 잘 돼요. 게이지 보시면은 이렇게 잘 됩니다.